你看食飯都生理哈。這毋係煮黃梨啊，夾夾啊。Angga, kau dah pulang sekolah kah?有人真个係愛紅色个炒滷，還出來白色个果實。炒滷啊，你知炒滷無啊？炒滷哪煮黃梨啊？啱嘴啊！嘴舌啦。現在加些講酒下去，把那老頭變酒了去，這他那心痛。食忒多酒愛食飯啊。酒飲到重啊。Jadi个cerita kan yang係，个人个拿分𠊎，拿分𠊎，跳三。跳三，該300千來食酒。買半个咯，精裝个酒。買了半个咯，精裝酒。食12缸个缸酒。食到厲害紅个，硬紅啊。會醉死。啊，朋友食，甲把打人食。死來食啊，死來。真係多朋友食酒个樣錯咯啊，這食酒啊。你个朋友賭繳个錯咯，這賭繳啊。食到較暗，無那個。啊，你食一滴，一杯，一杯，一杯，緊食落去啦，無試著。這講講講，無試著。就慘啊佢。這7年轉啊，這到3點零，還係300、4000，其實如果多，係500零千。Jadi𠊎鐳買酒了，𠊎鐳買酒分𠊎去買哦。啊，巴郎个酒要送𠊎酒下來。這个頭邊酒了啊，這頭邊酒恁樣頭，要食忒飽了啊，要食忒樣个了啊，忒過分了啊，這忒過分了，哎喲，7年轉，今日7年轉。鹹菜毋係過橋，又過橋，大家大江肚去。𠊎無擺好食啊。佢行路啊，也行到落來白藍白藍肚去哦。7年轉來，很神奇咯，人食酒醉啊。𠊎轉來，7年轉，隆隆咚咚个，落師傅學行个。佢也係，乜7年轉，恁久無遇到佢。佢問𠊎做麼个，𠊎問做麼个。Nang lihat sementara mang做麼个先。喂，你食酒啊？這𠊎這下突然興興啊，這個突然興興啊。Nias人啊，Nias人吧，大人Nias。該跳鐳个啦，你知跳鐳啊，1000噸鐳，佢跳煞久个。該Nias人係恁敢無夠，把大人，講大人就大人，一門過大啊！一頭拿骨卡出，攞個叉骨來。殺個camel。𠊎食一缸25000， 𠊎識三百四千个鐳，該識500零千，有幾多？三儕人識啊。就做買半kilo，半kilo識就个正宗个酒，有个半kilo，三儕識啊。識了，就酒無買哦。係咪燒啊講酒啊？燒啊講酒，燒香冷老師傅，一克啊，一克冷，24，24識好多講啊。這下10講，10講。30零講，30零講有，三儕人識，恁好个講，一念好个。